สวัสดีค่ะพี่น้องป้องปายสู่คู่สู่คน พบพ้อกับช่องสาวบ้านนาหนุ่มสวีเดน พี่น้องจ้า พบพ้อกันในยามสวยๆ ของวันที่ 27 กุมภาพันธ์ 2567 ฝันเด็ดฝันดีฝันดังบ่น้อค่ะ ฝันได้ตัวแดงจึ้งครึ่งบ่น้อ อย่าลืมเด้อ เม้นใต้คลิปมาเว้ามาฝากมาต้อนแหน่ค่ะ สำหรับชมรมคนรักตัวเลข คลิปนี้มื้อนี้เป็นตัวเลขจากพุ้นล่ะค่ะ แหล่งข่าวใหม่ทางเซียนพิจิตรเด้อพี่น้อง เพิ่นได้นำตัวเลขหยิบยกมาฝากมาต้อนจ้า กะเลขบ่หลายหางพี่น้อง ฟังให้จบฟังให้เข้าใจ เดี๋ยวสิพาไปเบิ่งข้อความที่เพิ่นส่งมาจ้ะ เพิ่นบ่ว่างบ่สะดวกให้สัมภาษณ์ แต่ว่าสาวบ้านนาก็หยิบยกตัวเลขของเพิ่นมาเว้ามาฝากมาต้อนคือเก่า มักคลิปนี้อย่าลืมฝากกดไลค์กดแชร์ กดซับสไครบ์กริ๊งๆ เป็นกำลังใจให้ด้วยค่ะ เพื่อจะไม่พลาดคลิปต่อไป ผู้ใดมีแนวทางกะอย่าลืมเด้อนำมาแบ่งปันมาเว้ามาฝากมาต้อน สำหรับผู้ใดฝันแม่นๆ กะอย่าลืมค่ะ หยิบยกมาเว้าสู่กันฟังได้จ้า ในช่องสาวบ้านนาหนุ่มสวีเดน บ่เว้าหลายใหญ่ไป ไปเบิ่งตัวเลขจากเซียนพิจิตรว่าเพิ่นส่งมาให้จังใด เป็นไปจังใดมาจังใดสำหรับตัวเลขค่ะ ไปเบิ่งในงวดวันที่ 1 มีนาคม 2567 ไปเบิ่งพร้อมๆ กันเลยจ้า ตามนี้เลยจ้า เนี่ยค่ะ เพิ่นได้ส่งตัวเลขมาให้สาวบ้านนาเนาะ เลขเพิ่นบ่หลายหาง สาวบ้านนาก็เลยหยิบยกเอามาฝากมาต้อนจ้า จากสำหรับตัวเลขเซียนพิจิตร เป็นงวดแรกค่ะ แหล่งข่าวใหม่เด้อค่ะ งวดแรกในงวดวันที่ 1 มีนาคม 67 เพิ่นให้เป็นแค่แนวทาง เพิ่นว่าวิ่งบนเด้อค่ะ บนจ้ะ 6 กับ 8 ล่างนี่ 9 กับ 6 จ้ะ วิ่งบนนี่ 6 กับ 8 ล่าง 9 กับ 6 เด้อจ้ะ สำหรับสามตัว เพิ่นให้มา 683 แล้วก็ 693 ล่างเพิ่นให้มา 06 09 และ 96 จ้า บนเป็นบน ล่างเป็นล่างเด้อพี่น้อง แต่ว่าที่เพิ่นเน้นๆ ให้เนี่ยค่ะ เพิ่นฝากมาเนาะค่ะเนาะ เพิ่นเน้นให้ก็คือ สองตัวบน ชอบส่วนตัวคือ 86 กับ 89 ครับ ฝากเลขความฝันคือ 890 เลขฝันเพิ่น 890 เด้อจ้ะ เอา สาวบ้านนาจะไปคัดลอกใส่กระดาษให้ค่ะ ให้ชัดๆ เจนๆ เนาะค่ะ เป็นงวดแรกของเพิ่นเนาะค่ะ สำหรับตัวเลขเซียนพิจิตรจ้า เนี่ยค่ะ สำหรับตัวเลขเซียนพิจิตร สาวบ้านนาก็คัดลอกใส่กระดาษให้เรียบร้อยแล้วจ้า ชัดเจนเนาะ วิ่งบนเด้อค่ะ เพิ่นให้มาวิ่งบน 6 กับ 8 อุ้ยพี่น้อง 8 นี่ชนกันหลายอาจารย์หลายสำนักจ้ะ สามตัวเนี่ยเพิ่นจับให้ 683 693 แต่สองตัวเพิ่นให้ 86 กับ 89 เด้อจ้ะ อุ้ยพี่น้องเอ้ย 86 กับ 89 นี่ดังโพดโผ บักหมูบักเขียบ สิมุดขี้ดินแก่นได้บ่น้อจ้ะ สิซื้อได้บ่ค่ะ เอา คันผู้ใดซื้อไว้ได้ก็ต่อยไว้แหน่เด้อค่ะ สำหรับเลขล่างเพิ่นให้มา 9 กับ 6 เด้อจ้ะ จับคู่ให้มี 06 09 96 จ้ะ สามหางจ้ะ แต่ว่าเพิ่นฝากเลขความฝันนำ แต่เพิ่นบ่ได้เว้าเรื่องความฝันเด้อค่ะ เพิ่นยากหลายแนวหลายอย่าง เพิ่นฝากตัวเลขความฝันคือ 890 90 09 นี่งามค่ะ เลขติด 9 งวดนี้ซื้อทิ้งไว้โลดจ้ะ มักตัวใดก็ติดไว้แหน่จักหน่อยเนาะ สำหรับเลขติด 9 จ้ะ ก็เป็นแนวทางนะคะ รวยๆ เฮงๆ จ้ะ ก็ยังย้ำเหมือนเดิมค่ะ สำหรับตัวเลขเซียนพิจิตรเป็นงวดแรกเด้อค่ะ เป็นแนวทาง เป็นแหล่งข่าวใหม่ที่เพิ่นนำมาแบ่งปัน ก็ให้พี่น้องแฟนช่อง FC พิจารณาจอบซอม ฟังให้จบฟังให้เข้าใจจ้า ก่อนสินำไปลงทุนเนาะ งามค่ะเลข แต่ว่าดังโพดโผ บักหมูบักเขียบ สิซื้อได้บ่ เลขติด 8 ติด 9 นี่ รู้สึกว่าดังชนกันหลายอาจารย์หลายสำนัก แต่ว่านั่นล่ะค่ะ แนวทางเด้อค่ะ เบาได้เบา เป็นหวยสัญจรทางสงขลา พิจารณาก่อนเด้อ ก่อนสินำไปลงทุน คิดนำหลายอยู่จ้ะ กะซื้อส่ำกำลังเจ้าของสิซื้อได้เด้อพี่น้อง กะต่อยไว้แหน่จักบาท 2 บาทค่ะ พอได้ฟัง กะย้ำคือเก่าล่ะจ้า ผู้ใดมีแนวทางอยากวางในช่องหรือผู้ใดฝันได้ กะอย่าลืมเม้นใต้คลิปมาแบ่งปันนะคะ มาแบ่งปัน สำหรับชมรมคนรักตัวเลขจ้า นั่นล่ะค่ะ สำหรับตัวเลขแนะแนวทางทางเซียนพิจิตรเนาะค่ะ เป็นงวดแรก เป็นแหล่งข่าวใหม่ เพิ่นกะบ่สะดวกให้สัมภาษณ์ แต่เพิ่นกะได้ตัวเลขมาเว้ามาฝากมาต้อนอยู่จ้ะ หลายหลายกะ FC แฟนช่อง แอดไอดีไลน์มาหลายกะขอโทษขออภัยเด้อ ถ้าบ่ได้ตอบข้อความไผหลายอีหลีจ้ะ บ่ทันอีหลีค่ะ ผู้เดียวตอบประมาณ คนในไลน์ประมาณ 500 600 คน เกือบ 1,000 พุ้นล่ะพี่น้อง หลายคักจ้ะ แต่ว่าก็นั่นล่ะค่ะ ขอโทษขออภัยหลาย ถ้าผู้ใดสิติดตามแนวทางตัวเลข บ่ต้องทักส่วนตัวจ้ะ เบิ่งในคลิปเลยค่ะ ในช่องยูทูบช่องทางเดียวค่ะ ช่องทางสาวบ้านนาหนุ่มสวีเดน มีแนวทางช่องทางเดียวเด้อพี่น้องจ้ะ ไม่มีไลน์กลุ่มค่ะ ถ้าแม่นมีไลน์กลุ่มนั่นเป็นไลน์ปลอมเนาะพี่น้อง สาวบ้านนามีแต่ไลน์ส่วนตัวค่ะ กะตามนั้น มักกะจัดเด้อสำหรับแนวทาง ฟ้าวไปหาจับไว้ค่ะ งวดนี้ 8 ดังดังพี่น้อง เลขติด 8 ติด 9 ดังคัก แต่กะระวังเด้อพี่น้อง เลขสิออกผีบ้าผีบอ เพราะว่าเลขไปทางสัญจร สาวบ้านนาคิดว่าเลขจะสิออกแปลกๆ จ้ะ กะพิจารณาเบิ่งเนาะค่ะเนาะ ทุกอย่างแล้วกะขึ้นอยู่กับดวง แต่กะอย่าลืม ฝันได้ตัวแดงจึ่งขึ่งกะเม้นใต้คลิป มาเว้ามาฝากมาต้อน สำหรับชมรมคนรักตัวเลขจ้ะ อากาศเปลี่ยนแปลง ดูแลสุขภาพเด้อพี่น้อง เดี๋ยวร้อนเดี๋ยวหนาว ร้อนก็ร้อน ร้อนจ้ะ ยังทันได้เข้าเดือนมีนาอยู่ ร้อนคัก โพดโผบักหมูบักเขียบ ดูแลสุขภาพเนาะค่ะเนาะ สุขภาพสำคัญที่สุดค่ะ สุขภาพแข็งแรง ทำอะไรก็ดีเบิดจ้ะ เอา คลิปนี้บ่หลายใหญ่ไป ในงวดวันที่ 1 มีนาคม 2567 เป็นตัวเลขแหล่งข่าวใหม่จากเซียนพิจิตร ก็ขอให้ได้ถึงหูเฮาแล้ว ขอเฮงปังดังรวย สามตัวแตกค่ะ ให้พี่น้องแฟนช่องเอฟซีรวยๆ เฮงๆ ปังๆ สู่คู่สู่คน คลิปนี้ฝากไว้แค่นี้ ไปละจ้ะ สวัสดีค่ะ ยะถาวะริวะหาปูราปาริปูเรนติสาคะรัง เอวะเมวะอิโตทินนังเปตานังอุปกัปปติ อิจฉิตังปัตถิตังตุมหัง ขิปปะเมวะสมิชฌันตุ สัพเพปูเรนตุสังกัปปา จันโทปนะระโสยะถามะณิโชติระโสยะถา สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อภิวาทะนะสีลิสสะนิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง สาธุ